안녕하세요. 세잘만 나라의 사파입니다. 연표님, 그러게요. 네. 슬지님, 안녕하세요. 안녕하세요, 국왕님. 슬라임을 만지겠습니다. 네, 국왕님. 일단 이 슬라임은 보라색 지글리입니다. 소리도 좋고 기포도 잘 터지. 아니, 어째서죠? 그리고 파츠는 방금 보냈는데. 아니, 잠깐. 안녕하세요. 세잘만 나라에서 추방돼 시험 보력 킨사파입니다. 네, 난시 비녀야. 친해져. 네, 준비할게요. 국왕님 안녕하세요. 슬라임을 만지겠습니다. 이 슬라임은 아이스버그입니다. 어렵게 만들었는데 꼭 합격하면 좋겠네요. 슬몬만 나라의 국왕이 사파님이 되셨습니다. 감사합니다, 모두들. 이후 사파는 다시 세잘만 나라로 가기 위해 시험을 보는데 안녕하세요. 세잘만 나라 시험 보려고 실시간 낀 사파입니다. 현주님 감사합니다. 네. 국왕님, 슬라임을 만질게요. 이 슬라임은 투명 슬라임에 인어가루를 넣은 겁니다. 세잘만 나라의 국왕이 사파님이 되셨습니다. 그럼 똥규 자네도 시험을 봐야겠지? 내가 실시간에 끄면 실시간에 키게. 일단 신아, 내가 슬몬만 나라에서 있을 때 반모사였던 깜뮤라는 사람 세잘만 나라로 데려와. 아니야, 그냥 사파라고 불러 깜뮤야. 그리고 넌 시험 안 봐도 돼. 아니야, 내가 이제 실시간에 끌 것이니 똥규는 실시간에 키거라. 안녕하세요, 똥규입니다. 시험 보려고 실시간 켰어요. 네, 준비할게요. 안녕하세요. 슬라임 만질게요. 무례하군. 내가 왜 그래야 되나? 가 아니라 보낼게요. 일단 이 슬라임은 클리어해. 네? 잠깐. 아니, 국왕님은... 안 돼. 슬잘만 존재시나? 한때 넌 나의... 그래, 내가 죽으면 너도 끝이야. 뭐? 안 돼. 똥규님이 추방당하셨습니다.